না বা মিয়া, আমার বউ যে মায়ার বউ, বুঝছো নি? ও ডাক্তার, ও ডাক্তার সাব, ও আরে 100 কম দিলাই, এক জোড়া নগিলা 1900। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরা আছি উমরপুর বাজার। প্রিয় ভিউয়ার্স, আপনার আমার বাজার, সকলের বাজার, উমরপুর বাজার আছি। প্রিয় ভিউয়ার্স, আজকে সাপ্তাহিক সোমবার, তো সাপ্তাহিক সোমবার হিসেবে আজকে উমরপুর বাজার বার, আর বাজার বার আমরা দেখা যায় যে আমি এখন আছি মাছহাটো, এখন আছি মাছহাটো আছি বাজার বারে, আজকে সোমবার। তো আপনারা দেখ তো আমরা আছি মাছহাটো, আপনারা দেখরা যে এখানে বিভিন্ন মাছ আইছে, লোকাল মাছ, যেহেতু এটা লোকাল বাজার, সেক্ষেত্রে দেখলাম যে মানুষর লগে মাইর না গীতা নাও। এখন ডিম লইয়া আইছইন, তানরে বুলা কইলে চেঁচি যাইন। সো ভিউয়ার্স, ইনো মাইর বলতে মাইর না, ইনো একজন ডিম বেচইন, বাট সকলে তানে বুলা ডিম কইলে তাইন চেঁচি যাইন। ওই হিসাবে ইনো উলি লাগছে। সো আমরা আছি মাছহাটোত। সো মাছ দেখলাম মাছ, দেখো আমি আপনারা দেখাই যে অনেক মাছ দেখো, বাইং মাছ, লোকাল মাছ। তাই ইলিশা বা উমরপুর বাজার আইলাম, আইজ 3 মাস অইছে নি কারবারও। অখন আশা করি তো আইলাম, ভালা আইছলাম। অখন বাজার তো কাস্টমার নাই, আগর কাস্টমার, আমার পরিচিত কুনু কাস্টমার অয় না। এরা গেলা কই, আইজ 3 মাসে আওয়ায় কুনু কাস্টমার তো পাইরাম না। আশা করি মনে হয় ভালা অইবো। এখানে তো তুলার লাগি আনলাম। জোড়া 3200, আর নাইলে একবারে 2000 অইলে অয়। আশা করিও ভালা আছে মাছ, ফাঙ্গাস আর ইলিশা বা। আমার সমুদায় তো একা দিনে আইয়া পাইলাম ওটার কারবার। আমি আইজ 3 মাসে বা। বাগনারা বা বড় বড় অই গেছে। আপনারা উমরপুর এলাকার মানুষ সকল ভালা আছইন নি? আশা করি আমি আইছি, সব মাছ পাইবা। আর দেশ বিদেশ যারা আছো ভাই, আমার লাগি দোয়া করবা, বুঝছইন নি? আর আপনার লাগিও আমার দোয়া। দোয়া করতে হলে মানুষের এমনিতে। দোয়া তো ঠিক আছে, দোয়া নু ইবা দেয় না, নুয়া কমাইয়া। ইবা নু কমাইয়া দেয় না। তুই কিতা করবো পয়সা? নৌকি ইলিশা। তুমি একটা নিতে নি? অত আমি একটা নিমু আর বাকি। তুমি একটা নিতে একবার হয় তোমার লগে কইয়া দিবি। ও ভাই, ওই না কইলিছি। দাম ভাই না। না। 50 টাকা দিবা আমারে। বাদ বইছে। তুমি নৌকি একটা ডাক্তারি লেগে না পুরো। আর কিতা করবো ভাই সাহেব? এর চেয়ে মায়া দেখাইবার আর আমার নাই। যা আপনি মায়া দেখাই দিছি। উড়ি যাক দিও ভাই। ইবা তো উল্টা লাগি দিছে আর বাগনা লাগাইয়া। তারা দাম করো, তারা লই শেষ হয়ে যায়। কত বেচলায় বা? হ্যাঁ? কত বেচলায়? 100। মাছ কিনা তো? ছোট মাছ কিনা তো। মাছ মোটামুটি ভালা আছে, ছোট মাছ আর কি বেশি, আর বড় মাছ কম। আছে অত বাগদি মাছ মাছ। উঠছে, এটা তো গেছে গিয়া। ইলিশের তো দাম বেশি। কিনা আইছি তোমার বাতি, এক জোড়া দিলে না একটা। আমার লাগি মায়া আছে রে বা আপনার। বাক্কা দিন আইছি, 3 মাস আইছি বা। কিতা করতাম? বালার উপরে বালা। বাগনা ইলিশা ঠিক আছে নি ওটা? 1000 টেকা, 1000 ভাই, 1000। 1000 টেকা। 1000 করি বেশি দাম। আমি বড় অসহায় আইছি রে বা। ও ডিম অইবো। 1000 টেকা। 1000 করি। গোটা বা। ও শেষ বা, আর নাই, আমার দুইটা রইছে। সব শেষ। এখানে শুই দেবো সন্ধ্যায়। আচ্ছা, আচ্ছা। ও ডাক্তার, তোমার লাগি দুইটা রাখছি, নগি তারা জেলা নিছে রে বা। অন্ত আমি শর্মিন্দা তোমরা গেছে রে বা। আমি বড় শর্মিন্দা রে বা, বুঝছো নি? ইলিশা ঠিক আছে নি বাগনা? ঠিক আছে, ঠিক আছে। কত বেচো গোটা? গোটা 1000 করি বেচলাম বা। ও শেষ। আর নাই বা। আমার ডাক্তারে দৌড়াই লাইছি 2000-এ। ডাক্তারে হারা জীবনও নিয়া আইলা। কোন যাইনি ডাক্তারে? ই কিন্তু তারা বিয়ান বিয়া লইবি আসছিরা। ভাঙ্গা দিলে এগুলা, নবী। আমার লাগি বহুত জনে দোয়া করছে রে বাগনা, বুঝছো নি? আমি বাজারো না হয়, বহুত জনে আমার লাগি দোয়া করছে। কিন্তু এরার দোয়ার খাতিরে আমি সুস্থ অই গেছি। পাঙ্গাত লাগাই দিছি। আবুর বাপ নগি এটা। নগি 250 দিতে। 250, 250। আরো কম নি বেটা। বন্ধু ভান্ডারি নি। বন্ধু রোয়া। বন্ধু তুই আমার মায়ার রোয়া বন্ধু। আমার তুকাই ধর, আমার তো আড়াইরা, আড়াউরা, আড়াইয়া তীর আছিল। আড়াউরা। যে কাম করছে আমারে, সরল ভাই। না বা মিয়া, আমার বউ যে মায়ার বউ, বুঝছো নি? বাংলা দেওয়া। বাংলা না হইছে। তোমার মনে করতে দেবো বাংলাইয়া। ও 250, 250, তুমি কটা আনতায়? একটা নি? 250। 250। বেটা 220 টেকা কইছে দিছি না, মাছ, মাছ। দেখলাম। 220 কইছে মিয়া, তুমি ডাক দিছি কারো? ও মা তুমি। বেটারে বাংলা এটা নাকি রাখতাম না, 500 টেকা দিছিল বেটা আমারে। তুমিও বাঙ্গাইয়া তো 250। তোমার মনে হয়তো তো বাঙ্গাইয়া। বাঙ্গাইয়া তো তোমার পরিচিত নি মিয়া, তুমি আমার ভান্ডারি মায়ার মানুষ। 250, 250। ও 30 দিয়া গেলে এই বাঙ্গা গুন্ডা নি। তো গাডকির বুদ্ধি বললায়। হ্যাঁ? হ্যাঁ? করিম কই? করিমর কিতা অইছে? এগুলো সরকার তো আসলো, কম দিন তার সরকার। সো ভিউয়ার্স, আপনারা দেখলা আপনাদের সবার বাজার, সবার প্রিয় বাজার, লোকাল বাজার, উমরপুর বাজার আপনারা দেখলা। আশা করি আপনার সকলের ভালা লাগছে। আমারও খুব ভালা লাগছে আজকে। কারণ আজকে কিছু মাছ দেখছি বা মাছ ব্যবসায়ী তারা আইছইন, মাছ বেচছইন বা ইলিশ মাছ লই আইছলা, ইলিশ মাছ সবগুলা বেচিলিছইন। সো আশা করি আপনারা আরো আইবা, আপনারা যে যেখান থাকি দেখরা আপনারা আইবা, উমরপুর বাজার আইয়া দেখবা। আমার হজি যারা আছইন মাছ বেচরা, তারারে মাছ কিনার সহযোগিতা করবা, কারণ আমরা উমরপুর বাজার আস্তে আস্তে ডাউন অই যায়, ডাউনর পথে। সো আপনারা সকল আইবা, আইয়া উমরপুর বাজারে একটু সহযোগিতা করবা। সো ভালা থাকউক্কা, আজকের মতো উমরপুর বাজার মাছ হাট থাকি বিদায় নিকি। আপনাদের সবার দীর্ঘায়ু কামনা করি, আমার লাগি দোয়া করবা। আসসালামু আলাইকুম।